ఈరోజు ఆదివాసీ హక్కుల పోరాట సమితి తుడుంపేట ఉమ్మడి ఆదిలాబాద్ జిల్లా కమిటీ ఆధ్వర్యంలో అదేవిధంగా అనుబంధ సంఘాలు, ప్రజా సంఘాలు, రైస్ సెంటర్స్ ఆధ్వర్యంలో ఆదివాసీల అస్మిత పోరు గర్జన సభకు ముఖ్య అతిథిగా విచ్చేసినటువంటి తుడుందెబ్బ రాష్ట్ర అధ్యక్షులు బుర్చా పోచయ్య గారికి, రాష్ట్ర కార్యవర్గానికి, తెలంగాణ రాష్ట్రం నుండి వచ్చినటువంటి ఆదివాసీ హక్కుల పోరాట సమితి మండల కమిటీ, డివిజన్ కమిటీ, జిల్లా కమిటీ, అనుబంధ సంఘాల బాధ్యులు, జిల్లా కమిటీ బాధ్యులు, అధ్యక్ష కార్యదర్శులందరికీ కూడా, గ్రామ ప్రజలకు, ప్రజలకు, పోలీస్ అధికారులకు, ఎలక్ట్రానిక్ ప్రింట్ మీడియా ప్రజలందరికీ ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ ఆదిలాబాద్ జిల్లా కమిటీ తరఫున ఉద్యమాభివందనాలు. ప్రధానంగా మనం 15 డిమాండ్స్ ముందు పెట్టుకొని ఆదివాసీ హక్కుల పోరాట సమితి ఆధ్వర్యంలో లంబాడాలను ఎస్టీ జాబితా నుండి తొలగించాలని డిమాండ్ చేస్తూ ఈ రోజు ఇంద్రవెల్లి రగల జెండా సాక్షిగా, ఇంద్రవెల్లి అమరవీరుల సాక్షిగా, ఇంద్రవెల్లి అమరవీరులు భూమి విముక్తి కోసం, స్వేచ్ఛ సమానత్వం కోసం, స్వయం పరిపాలన కోసం పోరాడి వీరమరణం పొందిన గడ్డ నుండి మనం కేంద్ర రాష్ట్ర ప్రభుత్వాలకు మన యొక్క సందేశాన్ని ఇవ్వదలుచుకున్నాం. ప్రధానంగా లంబాడీలు విద్య, ఉద్యోగ, ఉపాధి, అభివృద్ధి, సంక్షేమ పథకాలన్నీ కూడా వాళ్లే దోచుకుపోతున్నారని చెప్పేసి అనేక సంవత్సరాలుగా మనం కేంద్ర రాష్ట్ర ప్రభుత్వాలకు, ప్రభుత్వ అధికారులకు విజ్ఞప్తి చేసినా, డిమాండ్ చేసినా ఇప్పటివరకు మన సమస్యను పరిష్కరించడంలో పూర్తిగా విఫలమైనవి. అదేవిధంగా ముఖ్యంగా గిరిజన సంక్షేమ శాఖ మంత్రి వర్యులు రాఠోడ్ సత్యవతి గారు తన పలుకుబడితోటి ఉమ్మడి ఆదిలాబాద్ జిల్లాలో, ఉమ్మడి ఖమ్మం జిల్లాలో మొత్తం కూడా 29 ప్రభుత్వ శాఖల్లో ప్రధాన పోస్టుల్లో లంబాడ అధికారులను నియమించి ఆదివాసులకు ఏ ఒక్క ఉద్యోగం అందకుండా, అభివృద్ధి సంక్షేమ పథకాలు అందకుండా చూస్తూ వస్తున్నారు. అదేవిధంగా ఎస్బీ ఇంటెలిజెన్స్ డిపార్ట్మెంట్ లో కూడా మనం భారత రాజ్యాంగంలో పొందుపరిచినటువంటి హక్కులు, చట్టాలు ఏవైతే ఉన్నాయో వాటి కోసం శాంతియుతంగా, ప్రజాస్వామ్యబద్ధంగా పోరాడుతున్నటువంటి క్రమంలో ఈ యొక్క సందేశాన్ని రాష్ట్ర ప్రభుత్వం వరకు, కేంద్ర ప్రభుత్వం వరకు చేరకుండా ఇక్కడ ఉన్నటువంటి స్థానిక ఎస్బీ కావచ్చు, ఇంటెలిజెన్స్ అధికారులు రాసినప్పటికీ కూడా జిల్లా అధికారులు లంబాడలు ఉండడం మూలంగా ఒకవేళ ఇక్కడ నుండి ఆదిలాబాద్ దాటిన ఉమ్మడి కరీంనగర్ వైపు వరకు అక్కడ కూడా ఇంటెలిజెన్స్ అధికారులు లంబాడలే ఉండడం మూలంగా ఎవరైతే మనకు అనిల్ కుమార్ సార్ ఉన్నారో ఇంటెలిజెన్స్ చీఫ్, అతని వరకు పోవడం లేదు. కాబట్టి ఇది జగమేరినటువంటి సత్యం. ఇన్ని వేల మంది ఆదివాసులు రోడ్ల మీదకి వచ్చిన శాంతియుతంగా, ప్రజాస్వామ్యబద్ధంగా, రాజ్యాంగబద్ధంగా మాకు చెందవలసినటువంటి హక్కులు మాకు కావాలని పోరాడుతున్నా ఈ యొక్క సందేశాన్ని కేంద్ర రాష్ట్ర ప్రభుత్వాలకు చేరకుండా ఎవరైతే ప్రధానంగా ఉన్నారో ఇక్కడ ఇంటెలిజెన్స్ డిపార్ట్మెంట్ లో ఉన్నటువంటి జిల్లా అధికారులు, ఉమ్మడి జిల్లా అధికారులు, ఉమ్మడి కరీంనగర్ జిల్లా అధికారులు, అక్కడ కూడా లంబాడ అధికారి ఉన్నాడు, ఆదిలాబాద్ కూడా జిల్లా అధికారి ఇంటెలిజెన్స్ ఉన్నాడు. కాబట్టి దీన్ని ఇక్కడ వరకునే ఉంచుతున్నారు. మన యొక్క పోరాటాన్ని, మన యొక్క బాధలను, కష్టాలు, నష్టాలను కూడా పై వరకు తీసుకుపోకుండా ముఖ్యంగా ప్రయత్నాలు జరుగుతున్నాయి. అదేవిధంగా గుత్తికోయలను అసలు ఎస్టీలే గారని చెప్పేసి నా శాఖ మంత్రివర్యులు రాఠోడ్ సత్యవర్తి గారు ఆ రోజు ప్రకటించడం చాలా ఏమైన చర్య. దాన్ని తీవ్రంగా ఖండిస్తున్నాం. ఎందుకంటే నువ్వు అసలు బీసీ, మహారాష్ట్రలో ఎస్సీ, కర్ణాటకలో ఎస్సీ, మహారాష్ట్రలో బీసీ, మీరు అసలు ఇతర కులాల్లో ఉండి ఇవాళ గుత్తికోయలు ఎస్టీలు కాదు, వీళ్ళు ఛత్తీస్గఢ్, జార్ఖండ్ నుండి వలస వచ్చిండ్రు అని అనడం చాలా ఏమైనటువంటి చర్య. దీన్ని తీవ్రంగా ఖండిస్తున్నాం. ఖచ్చితంగా గుత్తికోయల తరఫున తెలంగాణ రాష్ట్రంలో ఉన్నటువంటి ఆదివాసులందరము ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ మేము మద్దతుగా ఉంటాం, అండగా ఉంటాం. తప్పకుండా ఆ యొక్క ఏదైతే గ్రామ సభ తీర్మానం చేశారో దాన్ని వెనక్కి తీసుకోవాలని చెప్పేసి కూడా తెలంగాణ రాష్ట్ర ప్రభుత్వానికి హెచ్చరిస్తున్నాం. ఖచ్చితంగా
తెలంగాణ రాష్ట్ర ప్రభుత్వానికి కేంద్ర ప్రభుత్వానికి మేము విజ్ఞప్తి చేసేది డిమాండ్ చేసేది ఒకటే 29 ప్రభుత్వ శాఖల్లో ఉన్నటువంటి అన్ని జీవోలను చట్టం మీరు చేయాలి, అక్కడ ఉద్యోగాలు కల్పించాలి, స్పెషల్ డిఎస్ చేయాలి, ఆదివాసులు సాగు చేసుకుంటున్న పూర్వ భూములకు పట్టాలు ఇవ్వాలి, అదేవిధంగా జీవో నంబర్ 3 అమలు చేయాలి. ఎవరైతే మండల కేంద్రాలు జిల్లా కేంద్రాలు నివాసిస్తున్నటువంటి ఆదివాసులు ఉన్నారో వాళ్ళందరికీ కూడా ఇళ్ల స్థలాలు ఇవ్వాలి. కాబట్టి ఖచ్చితంగా ఇవి చేయకపోగా ఎవరైతే పొట్టకూటి కోసం అడవిలో పుట్టి అడవిలో పెరిగి అడవిని ఆవాసంగా ఏర్పాటు చేసుకుని జీవిస్తున్నటువంటి ఆదివాసుల పైన దాడులు చేసి మహిళలను చూడకుండా బట్టలు ఇప్పి చెట్లకు కట్టేసి కొట్టి వాళ్ళు చెలిమెల నీళ్లు మల విసర్జన మూత్ర విసర్జన చేసి వాళ్ళ పంట చేనులలో మేపుతూ అనేక రకాలుగా ఇవాళ వందలాది మంది ఆదివాసుల మీద దాడులు చేస్తూ వాళ్ళ మీద ఆక్రమణ కేసులు పెట్టి మీరు వాళ్ళను అడవి నుండి వెళ్ళడానికి ప్రయత్నం చేస్తున్నారు కాబట్టి దాన్ని వెంటనే విరమించుకోవాలని చెప్పేసి కూడా మేము ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ తరఫున డిమాండ్ చేస్తున్నాం. ఇప్పుడు వెంకగారి భూమయ్య కూడా స్టేజ్ మీదకి రావాల్సిందిగా ఆహ్వానిస్తున్నాం. తుడుందెబ్బ రాష్ట్ర ఉపాధ్యక్షులు. కాబట్టి కేంద్ర రాష్ట్ర ప్రభుత్వాలకు మేము చెప్పేది ఒకటే, ఇన్ని సమస్యలు ఉన్నప్పటికీ కూడా మా యొక్క సందేశాన్ని, మా యొక్క సమస్యల్ని, మా యొక్క బాధల్ని కూడా ఇవాళ కేంద్ర రాష్ట్ర ప్రభుత్వాల వరకు పోకుండా చూస్తున్నటువంటి వీళ్ళందరినీ కూడా వెంటనే తొలగించి మిగతా అధికారులను నియమించాలి. ఈ ఎవరైతే గిరిజన శాఖ మంత్రి ఉన్నారో తన పదవికి వెంటనే రాజీనామా చేయాలని చెప్పేసి కూడా మేము డిమాండ్ చేస్తున్నాం. అదేవిధంగా ఎస్టీ రిజర్వేషన్ పేరు మీద గెలిచినటువంటి ఎమ్మెల్యేలు ఎంపీలు ఇవాళ ఆదివాసీ మహిళలను చెట్లకు కట్టేసి కొట్టినా, వాళ్ళని జైలుకు పంపినా, వాళ్ళపై దాడులు చేసినా, వాళ్ళ పంట చేనులు మేపినా, వాళ్ళ చేన్లలో కందకాలు ట్రెంచులు చేసినా కూడా ఎవరైతే ఎమ్మెల్యే ఎంపీలుగా గెలిచినటువంటి వాళ్ళు ఇప్పటి వరకు మాట పడడం చాలా బాధాకరం. కాబట్టి ఖచ్చితంగా మేము దీన్ని కూడా యావత్ సమాజం ఖండించాలని చెప్పేసి కూడా విజ్ఞప్తి చేస్తున్నాం. ఖచ్చితంగా మనం మా పోరాటం అంతా ఇప్పుడే మాకు ఆసిఫాబాద్ జిల్లా అధ్యక్షులు చెప్పిండు, మా పోరాటం అంతా భూమి ముక్తి విముక్తి కోసం, స్వేచ్ఛ సమానత కోసం, ఒక మాటలో చెప్పంటే నీళ్లు నిధులు నియామకాల కోసం. కాబట్టి ఆ రోజు తెలంగాణ పోరాటం ఏ విధంగా జరిగిందో ఈ రోజు కూడా మన ఆదివాసుల పోరాటం అదే విధంగా జరుగుతుంది. మా పోరాటం అంతా కూడా శాంతియుతంగా ప్రజాస్వామ్యబద్ధంగా జరుగుతుంది. గతంలో కూడా మేము అనేక మార్లు భారత రాజ్యాంగం చదవండి, ఆదివాసుల హక్కులను కాపాడేనని చెప్పేసి ఎంఆర్ఓ నుండి అయితే ప్రిన్సిపల్ సెక్రటరీ వరకు ఇచ్చినాం, కానీ ఇప్పటి వరకు మన సమస్యలు పరిష్కరించలేదు. కాబట్టి మరో పోరాటాలకు మనకు సిద్ధం కావాలి, మరో పద్ధతులు పోరాటాలకు మనం సిద్ధమైదాం. ఖచ్చితంగా పార్టీలకు అతీతంగా, రాజకీయాలకు అతీతంగా ఇవాళ మనం పోరాడాల్సిన అవసరం ఉంది. కాబట్టి మనం అందరం కూడా గోండు కులం తోటి పల్లాన్ నాయకపోడు మన్నే కోయ సెంచు అన్ని వర్గాలు కూడా కలిసి ఏకతాటికి వచ్చి కేంద్ర రాష్ట్ర ప్రభుత్వ విధానాలపైన, కేంద్ర రాష్ట్ర ప్రభుత్వాల నుండి వైఖరికి వ్యతిరేకంగా మనం అందరం కూడా ఐక్య సంఘటనగా ఏర్పడి ప్రజా పోరాటాలు చేద్దామని చెప్పేసి మరొకసారి నేను ఆదిలాబాద్ జిల్లా కమిటీ తరఫున విజ్ఞప్తి చేస్తున్నా. కాబట్టి చాలా మంది వ్యక్తులు ఉన్నారు కాబట్టి నాకు ఇచ్చినటువంటి అవకాశాన్ని సద్వినియోగం చేసుకుంటూ ధన్యవాదాలు తెలియజేసుకుంటున్నా.